কিতা রে ভাই, কিতা জানতায় কও চাই? আসলে, ও বাট্টি, আমি কিতা কইতাম, তুমি কইতায়, তুমার ব্যাপারে। পাঁচটা সন্তান, পাঁচ মেয়ে, পাঁচ ছেলে, এবং আমি আমার বউ সমস্ত কিলা বালা থাকতাম, সুস্থ থাকতাম, ওটা তো আপনার কাছে জানতাম চাই আর কিতা রে বাট্টি। তাইন আমার বিয়া শাদি করছইন না আফা, অত তো জানাত জানি কেনে, অখন তো আপনে বুঝাই। অখন তুই বিয়াত গেলে কি? বিয়া তো আমি করমু বে, ও তো আর কয়দিন বাকি, চান্সো পড়ি গেছি অখন তো আমি। আচ্ছা আফা, আমার দোকান খুললো, এই দুইটা চিন্তা। তোর আল্লাহর দোহাই, তুই মাতিস না। আফা, অখন তো একটু জানতাম আছলাম, কইবা নি একটু? এত সন্তান নিলে রে ভাই, বউরও বাইচ্চার বুঝছো নি অবনতি অইবো। দুটি সন্তান রে ভাই যথেষ্ট। ও বাট্টি, ও হুনছত নি সে তো আফার মাত? দক্ষিণ বাড়ি মজর ভাইর বউ দেখছত নি? 13গু হুরুতা লইছে, তার বেটি, তাইর বেটির শরীর দেখছত নি? সাই মারা বেটি। আর করিমর বউর বাজি চাওয়া যায় না, বিয়ার 10 বছর অই গেছে, কুনু হুরুতা নাই, ও মরিয়া আটি যাইরা। তো ইতারে আপনে কিতা পরিবার পরিকল্পনায় কি কইবা? আফা, আমার দুইটা হুরুতা দিয়ে দেবো। তুই আবার হুরুতায় যাস না। আচ্ছা, এই, সরি। ইতা যার যার অবস্থান দিয়া রে বাবা, বুঝছো নি? অখন তুমার তানর যত বালা লাগে, সরকারে কইছে রে ভাই, দুটি সন্তানও যথেষ্ট। আর ইতা মাতার রে বাবা, অখন আমার সময় না, আমি তো ভাই যাইতাম গি অফিসো। যাও, যাও অফিসো যাও। ও বাট্টি। জি, জি ভাই। মানুষে আউল জাউল বুঝাই দেয়। আগর মাতাছি দেখছো নি? জি ভাই। 13গু, 14গু, 15গু, 20গু। জি ভাই। ইতার কুনু হিসাব ছাড়া, কত সুখে শান্তিতে। জি ভাই। ইতার মাত কুনুদিন হুনিস না। জি ভাই। তুই কয়গু লইতে? আমিও দুইটা রে ভাই। দূর পাগল, তোর লগে অইছে না আমার। পাঁচটা লই। এই, তোর বাপরে কইবে, 10 দিনর ভিতরে টেকা দিতা, আর টেকা যদি দেইন না, তে তোরে আমি তালাক দিমু। কথাটা মনো থাকে জানো। কথায় কথায় কিতা খালি তালাকর কথা কওয়া লাগে নি? কইছইন তো টেকা দিবা, তে অত বেশি মাতন কিতা লাগি? এই, বিয়া করবে, তাহলে কিতা মাততাম বে? 2 বছর ধরি তোর কিন্তু খালি টেকা দিরা দিরা কইয়া, টেকা তো আর কুনকে দেয় না। তুমার যদি অত হায়া, তে খালি টেকা খুঁজো কেনে? এই, কিতা কইলে? কত বড় কথা, কত বড় কথা। বাড়িয়া না মারলি। যা, আজ তোর বাবা বাড়ি যা, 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 টেকা নিয়ে। এই বাড়িয়া মারলি সেটা। দেখ রে, মুখ করে রকম তো করে। মুখ করে বাড়িয়া মারলি। আজ তুই যা, তোর বাবা বাড়ি। টেকা যদি আজ তুই তো টেকা না আনবে, তোরে 1 সেকেন্ড এই বাড়িত রাখতাম না। তো কথাটা মনে রাখিস। শয়তানো, শয়তানো, বুড়ার বুড়ায় আমার বাড়ি রাখছিল, 2 দিন পরে পরে খালি টেকা মাঙ্গে। আমি যাইমু গি আমার বাবার বাড়ি। আমার কেউ দেখে না। সেতু, তুমি বালা আছো নি? ওই, তুমি কিতা করো? না, বালা আছি। তুমি বালা নি? চাইরো বায় দিয়া। আমার আব্বার কাছে বহুত বিয়ার মাত কথা, আর অখন আপনে কিতা করতা? দূরো, তুমি ইতা অলক্ষী মাত মাতিও না। তুমার বিয়া অইলে আমার লগে অইবো, অইন্য কেউর লগে অইতো নায়। আমারে তো দিলাইবা মনে হয়। কে দিলাইতো? আব্বা যে মাতামাতি কররা, চাইরো বায়দি মানুষ উনুষ লাগাইছো। তুমি আমি যদি এক থাকি, দুনিয়ার কেউ সামালতো পারতো নায়। আমরা ঠিক থাকলে সব ঠিক। তুমার ঘরো নু বউ আছে, হকলে কিতা মানিয়া নিবো নি? দূরো, তুমি ঘরর চিন্তা করিও না। তুমি ইতা চিন্তা করিও না, আমি তুমারে ছাড়া বাঁচতাম নায়। আমিও তো তুমারে ছাড়া বাঁচতাম না। চলো যাইগি, ব্যবস্থা আমি করমু, চলো। শেফালি গো। ও শেফালি, গেছস কিনা ভুইলা আমারে। আমি এখন রিক্সা চালাই কুলাউড়াতে। শেফালি মরে গিয়েছো। আহ, শেফালি কানো গেল? শেফালি আপু বাড়িত নি গো? শেফালি আপু। ও শেফালি আপু। মাই গো মাই, শেফালি গো। উফ, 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 উফ। পাও বড় ব্যথা পাইলাম। জীবনে পাইমু নি শেফালিরে, কত কষ্ট করি আর। শেফালি।